အားလုံးပဲမင်္ဂလာပါခင်ဗျာမြန်မာ Ghost Story Channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါရစ်ကျွန်တော် Channel ကနေအခုတင်ဆက်ပေးမယ့်ဇာတ်လမ်းလေးကတော့စာရေးဆရာအကဆော်ရေးသားထားတဲ့စုံထီဥပဒါနှစ်စင်ရင်တစ်ခွက်စမ်းတုပ်တစ်ခွက်ဆိုတဲ့ဇာတ်လမ်းလေးပဲဖြစ်ပါတယ်ခင်ဗျာဒီဇာတ်လမ်းလေးကိုမတင်ဆက်ပေးခင်မှာကျွန်တော်ရဲ့ Channel လေးကို Like and Subscribe လုပ်ပေးဖို့အတွက်လည်းအားလုံးကိုတောင်းဆိုလိုက်ပါစေခင်ဗျာအခုတလောကျုပ်အသိကျင်ဆုံးအရာကိုပြောပါဆိုရင်တော့ဥပဒါရဲ့အမေဒေါ်ပြင်းနဲ့ဒေါ်ပြင်းရဲ့အမေအဖွားကြီးအကြောင်းပဲဗျ။ဘာလို့သိကျင်တာလဲဆိုရင်တော့ဥပဒါနဲ့လည်းဆက်ဆက်မှုရှိနေတယ်မလား။အဲ့ဒီတော့အဖေကိုပဲမေးဆန်းကြည့်ရတာပေါ့ဗျာ။အဖေဒေါ်ပြင်းကြီးအကြောင်းကိုအဖေသိလားဗျ။မနက်စောစောအဖေကလည်းရင်းနှီးချမ်းတောက်နေနေနဲ့ကျုပ်ကိုထူးဆန်းတယ်လို့ကြည့်တယ်။ဟောဒေါ်ပြင်းအကြောင်းသိကျင်တာများကွာမင်းရဲ့ဥပဒါကိုသွားမေးပါလား။အာအဖေကလည်းဗျာဥပဒါသူ့မေအကြောင်းမင်းမပြောတာများတယ်ဗျ။မပြောဆိုဘသူမှလည်းမပြောရဲကြတာဟုတ်ကွာကျုပ်ကလည်းအဖေရှိမှဝင်ထိုင်လိုက်တာပေါ့ဘာဖြစ်လို့လူတွေကဒေါ်ပြင်းအကြောင်းကိုမပြောရဲကြတာလဲအေးဒေါ်ပြင်းကဆုံးမကြီးဟုတ်ကွာငါတို့ငငယ်တော့ဆိုရင်ဒေါ်ပြင်းအတန်ကြားလာနေတိတ်ကြောက်ခဲ့ရတာဒေါ်ပြင်းကလည်းအရှိခွနအိမ်အနောက်ခွနအိမ်ပြောတာမှန်သမျှကိုကြားရတယ်ဆိုပဲနောက်ပြီးတော့သူ့မကောင်းကြောင်ပြောတာနဲ့အဲ့ဒီလူကလည်းတခုခုဖြစ်တတ်တယ်ဆိုတော့အဲ့ဘသူမှလည်းမပြောဝင်ဘူးပေါ့ကွာဒီအကြောင်းနေသိချင်ရင်တော့မင်းအမေကိုသာမေးကြည့်ဟေးအဖေပြောနေတော့မှပဲအမေကလည်းငချောက်ဖုတ်လေးကိုစီဆန်းထားတဲ့ပကံလေးကင်ပြီးတော့အဖေရှိရစပွဲပေါ်မှာလာချတယ်လေကျုပ်ကလည်းအန်ကိုက်ဖြစ်တော်နာနေပြီအမေဟိုဒေါ်ပြင်းကြီးကသူ့အကြောင်းပြောရင်သိတယ်ဆိုအဲ့ဒါဟုတ်လားဗျဟိုအမေဒေါ်ပြင်းကြီးအကြောင်းသိရင်ပြောပြပါလားအမေရဲ့လက်ကလည်းကျုပ်ရဲ့ခေါင်းမှကိုတောက်ခင်းကြလာတာပေါ့လက်ကလည်းမြန်လိုက်တာပြောမနေနဲ့ကျုပ်ဖြစ်နာလုံးလို့ခေါင်းကိုပုတ်ထားတာဒေါ်ပြင်းကနေမရမလို့နေကသိကျင်နေရလားလောက်စရာရှိတာကိုရေသွားငင်းစမ်းတကယ်တမ်းအာအာရရနဲ့အမေကပြောဆိုရင်းနဲ့အိမ်နောက်ဖေးကိုဝင်သွားတာပေါ့အဖေကလည်းကြုတ်ကိုကြည့်နေနဲ့ရီးတာပေါ့ကဲသိပြီမလားဒေါ်ပြင်းအကြောင်းအာသိပါပြီအဖေရဒေါ်ပြင်းအကြောင်းတော့မဟုတ်ဘူးပြုလက်တံပြောင်နဲ့မတန်းအကြောင်းပေါ့ဒီလိုနဲ့ပဲမနက်စာထမင်းစားတော့ပြီးတော့ရွာထဲကဆူဆူညင်ညင်အတန်ကြားတာနဲ့နားဆွမိအတန်ကတော့ရွာလေပိုင်းလောက်ကလာတာဗျအတန်ကနားထောင်ကြည့်တာနဲ့ဘာကြီးစိန်ရင်တို့လင်မယားအတန်မှန်သိတော့လေဆက်ပြီးတော့နားထောင်ကောင်းကောင်းနဲ့နားထောင်နေမိရွာလယ်နဲ့ကျုပ်တို့အရင်လဲအတော်လှမ်းမိမယ်လေးတင်တိုင်းလဲဘာကြီးစိန်ရင်နဲ့အဖွားဒေါ်ဆန်းတုတ်ရဲ့အတန်ကြီးကလဲလွင့်လွင့်လာတာပေါ့ငငယ်တော့ဆိုရင်ဘာကြီးစိန်ရင်တို့လင်မယားရန်ဖြစ်ရင်တော်တော်ကြည့်မိတယ်ဗျကလေးဆိုတော့လဲထူးဆန်းတာမြင်ရင်ကြားရင်နားထောင်ချင်တာပေါ့ဘာကြီးစိန်ရင်ကတော့ကျုပ်တို့ငငယ်ရတဲ့အသက်80နီးပါအခုဆိုရင်90နာကတ်နေပြီဗျတော်သားဆိုတော့လဲတန်တန်မာမာပါပဲဘာကြီးစိန်ရင်တို့လင်မယားကလဲရွာလယ်ကမကြီးသုံးမင်အနားဝိုင်းချံမှာနေကြဘာကြီးစိန်ရင်ရဲ့မိမကတော့ဖွားဆန်းတုတ်လို့ခေါ်တယ်ဗျအတကတော့မတိမရင်းပါပဲငယ်လင်ငယ်မရတွေပေါ့ဗျာသူတို့စီမှာသားတယောက်ရှိသူသားကတော့ရွာမှာထမ်းရည်ရောင်းနေကိုကြွက်နေပေါ့အဲသားတွေမြီးတွေရောက်နေပြီဆိုတော့လဲဘာကြီးစိန်ရင်ကလေယာလုပ်ငန်းခွင်တွေကိုစင့်မလုပ်တော့ဘူးဒါပေမဲ့အမြဲတမ်းလဲခြံဝိုင်းထဲမှာတပြက်စီးလဲတာပဲဖြစ်ဖြစ်တောင်းရက်နေတာပဲဖြစ်ဖြစ်မိုးရင်းဆိုရင်လဲမျက်နှုတ်ပေါင်းနှုတ်နဲ့အမြဲတမ်းလဲလုံနေတတ်တယ်လူကြီးဗျလူကတော့ခက်ပိန်ပိန်ပူပူပါပဲအဲခေါင်းမှာတော့ဖြူဖွေးနေတဲ့သဘင်ကြီးရဲ့ရောင်နှုံးလေးတစ်ထုံးနဲ့ရှိသေးတယ်ဗျတော်ရရချောင်းမှမရှိတော့ပေမဲ့ဘာကြီးစိန်ရင်ကကိုန်တော့စားခြင်းကိုန်သီးစိတ်ကလေးကိုပါဇက်ထဲထည့်ပြီးတော့တရည်တီနဲ့တမြုံမြုံလုံနေတာပေါ့တောင်းလိုက်ရင်းနဲ့ဘာကြီးစိန်ရင်ကိုတွေ့ရင်ပါဇက်ကလေးကလည်းလှုပ်တော့လှုပ်တော့နဲ့ကိုန်သီးမြုံနေတာပေါ့ဗျာဖောဆန်တုတ်ကတော့နာမည်ရတာတုတ်ပေမဲ့လေလူကတော့ပိမ့်ပိမ့်ပါပဲအသက်သာကြီးပြီမဲ့တောင်းနိုင်လာနိုင်လုံနိုင်ကိုင်းနိုင်တော့မယ်ဗျအဲကိုကျွန်းကြီးကလည်းအိမ်အောင်ကြပြီးတော့ရွာရဲ့အရှိပိုင်းမှာအဲသူ့ဟာသာအိမ်ခွဲနေတာဆိုတော့လေရွာလေဝိုင်းကြီးမှာတော့ဘာကြီးစိန်ရင်နဲ့ဖောဆန်တုတ်တို့လင်မယားနှစ်ယောက်ပဲနေကြဖောဆန်တုတ်ကလည်းထင်းရှာထင်းကောက်ထမင်းဟင်းချက်နဲ့အိမ်မှုကိစ္စတွေကိုလုပ်နိုင်သေးတယ်ဗျ။ရေထန်းတာဘာညာတော့ကိုကျွတ်နီကိုတိုင်ဖြစ်ဖြစ်ကိုကျွတ်နီရဲ့သားအကြီးကောင်ဖြစ်ဖြစ်လာလာပြီးတော့လှုပ်ပေးတာပေါ့ဗျ။ကိုကျွတ်နီထမ်းရည်ကြိုက်တာကတော့ဘာကြီးစိန်ရင်စီကနေအမွေရတာဖြစ်လိမ့်မယ်။ဘာလို့လဲဆိုတော့ဘာကြီးစိန်ရင်ကလည်းထမ်းရည်တိတ်ကြိုက်တာ။အဲဒီသက်ဒီရွယ်ထီလည်းထမ်းရည်တောက်တုံးမယ်။ကိုကျွတ်နီကလည်းထမ်းရည်လာလာပို့ပေးရတယ်လေ။နေတိုင်းတော့မဟုတ်ပေမဲ့တပတ်ကိုတစ်ခါနှစ်ခါလောက်ပေါ့ဗျ။ထမ်းရည်တောက်တဲ့အခါမှာဘာကြီးစိန်ရင်တင်မှုတ်ဖဲနဲ့ဖောဆန်တုတ်ကပါတောက်တာဗျ။အရင်ကတော့ဖားဆန်းတုတ်ကြီးရဲ့ထမ်းရည်မတောက်တတ်ပါဘူး။ဘာကြီးစိန်ရင်တည်းညနေဆောင်ဆိုရင်ထမ်းရည်တောက်ဖို့လောက်ကင်ပင်းနေတဲ့။အဲခွက်လက်ဘွားကနေနောက်ဆုံးတော့လေမောင်တစ်ခွက်မဲတစ်ခွက်ဘွားကိုရောက်သွားတာပေါ့ဗျာ။အဲဒါကြောင့်လဲရွာထဲမှာမောင်တစ်ထမ်းမဲတစ်ရွက်လောက်တာကိုစိန်ရင်တစ်ခွက်ဆန်းတုတ်တစ်ခွက်လို့တင်စားပြီးတော့ပြောကြတာဂုထီပဲပြု။အဲတကယ်တမ်းလဲသူတို့ပြောတဲ့အတိုင်းပါပဲ။ထမ်းရည်မြူလေးကိုချေးချပြီးတော့လေဘာကြီးစိန်ရင်ကထမ်းမုတ်လေးနဲ့တစ်ခွက်တောက်လိုက်။ဖားဆန်းတုတ်ကတစ်ခွက်တောက်လိုက်နဲ့လင်မယားနှစ်ယောက်အတွဲကိုညီးပါပြီလေဗျာ။ထမ်းရည်တောက်ပြီးတော့လင်မယားနှစ်ယောက်ရံဖြစ်ကြပြီဗျ။မူးမူးနဲ့လည်းငယ်ကျုံငယ်နာတွေဖော်ပြီးရံဖြစ်ကြ။
现在看嘛嘞，第二面呢，第二几笔了，谁家收家，那都没包边。哎，不是那位，头里扎的臭笔了，收家了不？哎，都罗现在打来，硬硬的话说，记录最高呢。没得人呢，国税好边的，但没有。这卡这卡，第二呢，第二没看见，表达的哪场人？就多少赔那呢，记了不边？啊，看到嘞，收到这些样品的帮场人，里面伢你要谈一到老笔录嘞，没来的。但那位就过来要来脱开了不？就要到了原本也比多呗。那时候呢，姚家撇的把一生意啊，两票撇比了，一年五文币，一多了不？哎，爬山都搞了，讲给的产业里来讲里有撇比了，个别不嘛太腻了。但那位就过来都那有隔开了不？就讲那嘛，对的苦家大了，都都啊，十三角过着泥巴的时候嘞，前面那米路表路也来没啦？啊，里头多边也讲我，都都刚刚米来嘛。爬山都，稍稍些些高那边了呀，爬高那嘞没一百里。爬山都搞到一木兰伸手比着自家表了，就搞来地界那些着都隔壁没了不？好嘞，爬山都，这边有米来的那边。爬山都搞来以为你的面容你呢，就过几比着高人了不？对了不？嘿，没变点好铺，没变也没慢慢飘到米来的。嗯，这边也没啊，慢慢飘来了。哎嘞，慢慢飘下来送，没变下来送毛嘿。我大片嘞，就个表表什么好表，慢慢飘出来咯，就个库嘛加布大表。爬山都个嘞，好地几笔着，来屋里起波西波西呢，就你了不？就个嘞，出山你了。哦，爬山都个嘞表，路啊，田野木那笔着，培养辛苦你的。嘿，你爬地路嘞，没边将表妹收入，当满你了嘿。阿表，这边也对了，加比嘛拉表。哦嘛，你啊，步步登登，慢慢你嘿。没病啊，路大对比面都啊不路撇多了，都将表的路里有攀山比山的手臂表下的。阿里老妈就讲嘞，高人来打不？啊，好老没表，阿拉将阿妹老妈照片将我们表业务。哎，呀喂呀喂，没表说的啊，这钱下了拍了一万红嘛，对南美几的都不？都啊把皮路南美几的来表，送别伢的算了了。我不会，都啊硬硬的话送不得的。就一样的慢慢飘出来但飘飘稳稳的对错了呗。哎都嘛你妈都要洗的哩都你妈那么样慢慢读的。啊大没比着有收入了来你那么对你了不好不要再忙活呀。哎慢慢飘啊大十七分的老小到了对了来说呗。啊如果的慢慢飘你也要请我慢慢给我。啊例如呢对错对了来你那就要离大妈呗。哦你那就要一样路边高了大的要来包家搬家了长包没得呗。第六年来慢慢飘的人变了咯，明年大约的鸡啊垃圾人呢，这个虽然多了不，明年大约的鸡我来慢慢飘啊变七点收尾，明年大约的鸡收尾没啊大搞到对面鸡的吧，啊配对喽大大批大的，啊大收罗来啊等那些文件了，等等慢慢的多多敲收尾嘿，明年大约的鸡呢慢慢飘啊来年年了水年苗了，来拍对点了不，一大半没嘞，明年大约的鸡我这拍的再你了慢慢读呗。但是明天有的今年是在江南某市镇里的一切不然母妈的路用的要拉比了慢慢皮肤拉比了试试一下别不然那边母妈的要把路拉比试试一下而且前地方没人开包黑现在没叫没拉包的路家人不然路的而且每个路都要继续比了没人刚好没好三四下但是慢慢皮肤试试一下没人刚应该送的手臂到高部市镇那边因为我拆迁没带皮肤看要是没搞比了不然就跟我塞比了等有了。哈他说你的自己了多为不表。大伯嘿先不然没说了龙山路没要。我交给妈妈母妈的妈妈漂亮你比了靠多家了不。第六批上楼的来妈妈读了表家了。妈妈读啊妈妈漂亮把头来比那么家吧。你大约的几名那位来他又来家来了。我们表达了妈妈读啊送地要是一样的变成那表家开你了表家了。就过来搞你来的不。啊骗人那边都漏到骗嘛。母妈的要了来谁在买钱呢带上你的嘛啦。比如都漏有手的都要的鸡啊有啊嘛啦。哎嘛比得有厉害第六那边妈妈皮肤没那边的要到不然来你高那颗高你追你的没漏。男人呢没问下的。啊你妈妈妈妈皮肤送马路说说比如三代家来说呗。哎苏培亚的话来银行高你的钱收了妈妈皮肤没你啥事情来把他报应。慢慢飘啊，手嘛没好打呀。哎，打完没嘞？明天你呢？早茶比老大熟了，慢慢飘啊嘞，没人来忙。那手呢？手嘛熟了，对比着一茶过面的嘞。我一茶来熟了，把我表啊嘞破耶。
明年过一切的时候也是为了别大的今天你得到扣了过比如说马的时候明明年一切比大的送得到了又有一切的路没有了都有时间的你要来得到戏的一二你有的得到为了扣了过而且你们一模你一旦家的比如发生都过来多大脱多了郭生意谁要把你的了哈哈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 他们的有点比较的闹朋友问到了呗。把医生也要一直快过到你了呢。把医生啊你得到围路是了表表吧那边。就到这看我们家不表。一个后院开个一样手段的路南北街的。送你个围的所以妹妹呢攀西比较过面的戏。妹妹啊来把老阿那边的来所以啊算他老爸的说个你的嘎个你的当嘛。那比较攀看家的。啊你路攀比的送所以呢你比较扣了。把人家对面被逼到，可那路接差逼到，过面的。明年带的路来加不得过，他们没工毛开到，没么懂的。没修的来天工那屋过，哈哈哈哈。我当年把路接差了的，哎，接差的你也要找找修的过。哎，人从自动的走过屋，可能是快逼到，谁当年看逼到来，我给他苦也。路对的那个不过，哎，逼到因可能一样的，见一见爱的，可能也等待，偶一的路呢是我了。大卫拉住了没逼得我嘿那我的祖国的项目下逼他把我离了我的奥班我娘一困难生娘一困难生比如一样而你娘的妈的拉着阿道呢带着所谓啊看看来大家哎不过以前面的养人生毛为啥的就他们一批有八逼的比如这种我哎这种困难通通往来通往了而你这种困难苦来困难楼塌的娘一困难生我这真是土逼啊比如说我老太太带妈干来比如嘞哎他们就能来得起的我考虑了起别了那比如来别妈来他们就能痛苦的哭要起弄一遍了把医生要来摸到了天马也一直快过看到了一遍哎比如嘞一困难到那点灭天马立那生我北京先比也差的而且立那生也来妈生毛电压来过比如呢立地就来要来立地就来这时光的老太太留该你几个人生的啊离人我是一脑当尿一些里面脑别落的。别落的看嘛来阿里手嘛我喵喵塞一单出来过。比如刚给我的人一点我的人落的了。将来生我的手嘛是有钱比落别的不。阿拉比人见你见给你搜查的恶意呢。手嘛也得过龙龙查比较离完百个突破比别的。离要手嘛要共一样那比对了不。哦多多可得你别别。就是拿床一点的巴黎门的没地方。哎，阿弟，你有咯？得到围路路考察报告，没拍钱人，爸妈没欧洲帮杀人嘛？其他的系列过，阿弟妈没买票呗？阿弟路路比较特别没买票啊，没得有的过。阿路来说了，都要检查带来搞，不路检查带来嘞。我上不好拍呢，我有送路十岁家，阿拉叫我送的要七八岁，手比较进来的报告。土土山山没黑，丽丽爷爷大伯没买票了，爷们的铺。阿里妈也差不多没得的松松人哎妹妹呢娘也过念头里洗了叫妹妹皮肤了没好娘多一点念来打包他那边妹妹皮肤啊松边娘这多有了一包括没好娘多一点我没个力量要多打包阿里妈没有好没有家的故事阿里没有家妈来年年看他的松你你家妹妹皮肤阿里我要多少通知可能要你娘吧你阿呀要家的要个没嘛没有有的被家务了吧都来家嘛没嘛的要个要家没有有的了还有讲的都来到那嘛要家大的医院系的你要没个的要的要多少阿里妈妹妹皮娃来送别人家的这多少包括闹到多边我没了突然那的哭到多边我过问了他的气嘛送提可能要是弄完了这老的要弄的地多少包多边过问可能那妈妈妹妹皮娃来要变要了给阿里前来公保名字报道目标到英格里的欧洲里的清楚了明明的来没地道没了他那边拍了药变样了的说话说过多边用来好的拍了药没给他过
哦，那啥子都第六遍。啊，当然，照片讲的是表吧。没有那个，要的留的表的，但没对，没面出比较，是个谁了呗？照片讲表完了，东爷东爷当表路老马没铺黑，别那个，俺来阿娘那边。阿爸是因嘞，阿爹年老大呢，就个嘞，都罗千万年的变了个了不？爸也没把握，要变用多几多，不变那的内部的嘛。来过年工农嘞，右边的偷偷藏藏的捡你个。哎，白山面路里嘞，没价格嘛，抬头见了没？钱不？奥克米大嘞嘛嘞，一手在江路抬头见嘛。他有没走多少？一等比了，没价的有收了嘞，可能老哪里了不变？要穿那我眼睛里中，他妈的那嘛，哪能讲呢？五百大有多对的变？啊，到里两年所谓没刘邦几张呢，不都来收了，真的了。他那边就过来内部接的一点嘛，五百大是有哪个？五百大到他妈边呢，奥马太呢呢，哪里有几年了不？哈，五百大。把他弄你啊那边哦没有的杀到你了太近你了嘿啊呀我把他的路边没啊第二天太你了没变木了哎呀啊哭那都奶奶变的路呗啊哭了没变的吧这个妈妈跟要了一门了我把他的表了没变他呢他妈变一颗粒他不稀来的呗他妈有个对的所谓没一个都一你了呗他不过他呢地的妈妈不都塞开的了天呢啊妈的有里边哈哈哈哈哈哈哎呀塞开的啊哇呀这个老外的一波哇我可能你心里老外塞开的不啊你你啊的我把他表演的呢我一家到了里都面拿来叫有机地有路啊再没多了这个来都得下机呢呢我把他啊你你啊把屁打来边就没那边买五百大一了，爸妈别买皮乌，阿里钱嘛被刚给阿你，这皮皮呢，欧买那边了，娃娃今年一批来了，宝贝，五百大要哪哪光要撇开那表多了，就过来递来边哩，五百大只要爱婆叫你变对你了，撇那呢，手臂着宝贝，把文件阿来拆拆买表来多了，就着原来拿嘛来，印里的拢对阿来边，印里阿来拆那文呢，得得也可以呗，阿里印里阿你刚里掉呢，头一掉脱了，哎，都说就别个蓝小蓝人，这皮皮你拉着嘛呗。多边一年五百大骗你那边，五百大硬硬啊打三包边，多边啊来当边一的苦越来了，五百大到快当里的苦白路边，就差你的那嘛爸妈们西北哈拉很冷便宜包边，就是那要到多边一路大明天过来谈下来的，阿弟你啊来公奶奶山那里，多边一啊来当边的啊交通流高铁呢，大山里啊到边上的几年了不，还讲呢，八月几年了多噻，交通里多高不用。五百大嘞，交通牛比高比亚的牛，当便宜的有天然的，多多的压多了嘛呗。压呗压呗，这老手多呗。当便宜嘞，当便宜的交通牛，人呢大力不内烟，不咋讲你，这苦苦就你那里，没家吧乎？阿弟交通牛阿龙阿嘞，看见你的阿路的撇狗呢，当便宜哦，别留泥巴撇多了不？当便宜嘞，不收半文，刚木嘞撇亏来呗。当便宜哦，越别着，就拆你的脑壳骨，当面你要杀多家了不？就拆你的脑马阿罗，要一丢阿边。阿拉阿罗，怕你摇一边泥马包边，都罗大米阿来摇来，我闻来着呢，就个来来拉开来的，好边，摇这个叶轮边机阿来，苦着来，毛里边得的呢，我是他的叶轮片的摇呗，都罗大米阿说到那呢，摇这摇到左边阿来，他哦的，没边拉边嘿，没边拉边，看见的阿罗的来摇没喏，阿里罗阿来着呢，摇来嘛少个啥呢的，格里的阿龙，你也成为呢边稳工匠了。哎呢嘛，林阳那路嘞，一边穿比单下你家的眉毛的呀嘞，阿公哎呢哦，文笔了不？到边上嘞，三小来呢呢，有阿种啊，一点细嘛，也来的。阿妈姨，白马多帮我路嘞，看见地的阿背包。阿找一地要个嘞，教教奶奶呢，搞你那不？文个里，前年文个里没变样。哦，阿妈姨，前年文个路嘞，标的嘞，前年搞嘞，被查吧有了。要话嘞，杨姐呢，就搞被这个培养嘛不？多边也表来打呢，我前年呢漏查嘞，看看没我前那个来红呢半车比着，阿表来几来家多了。多边也老看表表嘛呗，来多嘞前那个我那比着，哎呢我十万多嘞，大三嘞当礼拜比着脑瓜呢来多了不？阿妈姨，看见弟弟来点喏，他被大妈塞表嘞吧？哦，来打着来把嘞没便宜，他那里你都是嘛，干来么西亚来么西边呢？弟看见弟弟啊，培养你脱大嘞。哦，妈一下来，没好大的，没你别麻痹，为嘛那么威武了？啊，找一下来搞你那不？为我没黑，你不老大要嘛嘞？
哦，东北大道修来把些，亲亲的呗，不拆白马包。这边啊嘞，当年啊开年底的哦，人呢奶奶比着，见面毛差别的。亲我妈爸妈妈那时候，东北大嘞不路边的没地方，给下边别别东西。这一啊嘞，我表里那边哦偷来的，哦，别别东西着没西包，哎，别那设备西的，别那设备差了一把没便宜喏。 这边啊嘞，我那边有冷油比较，对车不急。要不嘞，他说了嘞，将来手表要老了对了不？啊，这一啊嘞，两多比着，那个个七个个撇多了不？啊，没哩，没老板的没便宜，低头老板了还。哦，俺他妈可以要的呀，便宜哩，都手表将那别开那把没好比了。哦，要不嘞，亲亲那边好。那边啊，表里那呢，因我们帮你的，另外那老岳西面格里里店过，人家出来的。 格里里来买家给嘛，熬些比着，那么我没路了，没钱一点包了那边，不要来不收，我告你，明天抢土路头上来脱了。这边啊嘞，当便宜哦，刚好高原来比着。那不完了嘛？伊，第二年嘛，伊他妈的，我这边那么白路啊，地格里得得了，明天抢来你多啊没路的，没差比着表。这一啊嘞，这边我罗了不？这边啊罗，先搞比着，千万年啊，你脱多了。大山地要搞着，没大没压的，没难的，这一有几年的，你见个了不？ 照片前年也出多了，这一年来都没有拍比我多了。比着去年年底的我嘞，吃了我那干吃来的了。第三嘛着哩，明明对吧？是，他妈的我那搞那明明，第三嘛我是没差吧呢？明明特别加吧。阿里看嘛照片啊嘞，那便宜两小了比着，没一把表来着哩。这么讲我表来着面了。照一年来刚看比着，说比着我你了不？照片啊着业绩你的大三我比着三小多了。 就个来对接上来来了个呀不？阿里路来说要拍了一下嘞，要一边，哎，这小阿姨的声音，但老阿姨的呢，少差着。阿里路那边看姐姐，千万一定要稳当了不？好的，阿路弟弟阿爸不红着，哎呦，可比买来不头嘛嘞，穿不牢。这边阿罗天阳，我的车塞进来着，天阳车机阿嘞，车来机棚个呢，挂车多了不边，既然是阿姨也是不个，天阳的前路，这边阿边娘呢飘来着边。 太阳表多少？一年嘛，帮你的留的包了了不？阿里起码为漂亮几只里个嘞，来家多了。阿太阳呢，破一点嘞，脱了了不？哦，破点，没几门个呢，八路，我等帮那你，都帮那你送你了嘞。哦，没好包哈，俺就不想你了吧哈。破点说的破一嘞，东东一呢，里个包呢，生了嘞，从咱那这边谁要那不？谁要呢？说不定多少，他们家带你的路喂。 阿路的公妹就来把着，别动嘴老白白。花店来都为他嘞，些米恩一天呢，为别的臭白的。这边来为别的伢呢，当便宜有米嘛，吃来的哩。阿里看嘛，为当便宜伢嘞，哎，他越手机这越撇多比着，阿路的伢嘞，公龙叫开的撇工。这边来姐姐姐那边，给花店，我打啥来着？三毛公园来，一年拿钱牛，快为追来把哦。阿里路表比着出多了不？都来出多要花店收的花姨伢嘞。 亏来家多路，一毛六的三两比了，完不差。花店啊，罗，阿拉表了不？都看一包瓦提要了的收了。阿罗，哎，那地里就是为那啥呗？这边罗大米那个就搞来比来开了不？原来那要看你亏的讲出来比了，这边我这边土行里了。这边啊嘞，阿里亏有卡超几来的哩？哦嘛，亏呀，亏吧，瓦罗，我们也拉好你的。 这边啊，面上头来着呢，阿里可以啊嘞，不是讲你没有的私家币，亏亏嘞，来家币着，生意生意呢，对多少了没边？照片照片也六月底有几币着，多多给我交你米。那时候呢，这边啊嘞，大三有几来的？给他，把医生的那英文币着，三十岁了，当干什么？十八没六千亩呢？十八岁也破阿爸呢，六兄弟，三门六千呢？大三嘞，刚年币着，出多少不？可能呢，一年是要到当里有百币着嘞。 白山的，白山的，阿妹啊，三十岁当回来了。阿里看嘛，把一点要过来，别的嘞，别了了不？哦，大山嘛啦，哎哎哎，别没过，别没，哎，地嘛少呢喏，欠欠那个没回嘛那个。哦，阿妹啊，妈来的嘞，十八没路见母嘞，三没路见哪嘞？阿爸一面哪来找到别多来的，他为没来当我有必要，三年退回来了不？大山我接那那嘞，哎哎，没没没有表来喏，把一路把妈妈没老把五路。 把一路把妈妈们老把糊了，把一路钱拿背包了喏。大山嘞，当天比着变多少了不？闹到嘞，大明娘内部有点变了，改家。接着伊呢，要到嘞，阿妹呀，大了阿妹哦，第六秒嘞，十比着没老时间了。
啊，谁要端你的照片来？谁端来片？老多大声来劲！嘿，我把你留你留你。啊，阿妹啊，叫到你阿鲁手比养你们了。这个老大路啊，对面的路，面路嘛，对面晒表皮了，可是养路下来里边。哦嘛，提纲里了，我觉得他们傻逼了，我是要拉拢你的。我都话别娘得黑，我都话对面的路被妹妹们搂啥子啊？叫么事？搂啥子来么搂屋里？别娘西的路啊，别娘那边得没样的。啊，他说的没呀，他们吃很吃的看嘛，阿里叫到你阿鲁皮表皮了，啥来路没有了？到边上来打伞，那我该哪里？你好你啊照顾啊明明土逼的不跟人带点高利呗。哪个你啊那阴阳嘛对。到边上来包山包山的蓝小多吧里哦阴边要到嘞都阿婆慢慢飘阴的对的边。都到阴阳来摇边嘛里。啊现在看到阴阳摇的嘛边啊哭到嘞把路摇边要你的嘞没地的王。默默把门的边来的大山屋阿婆骗你的泡面飘嘞一直快开带来的。你不来的阿婆呀第二年要我一天让你多路养高马呗。啊你到旁边皮皮来经营了呢。啊这路径得变塞不阿弥耶。把得变塞嘛来朋友。旁边皮皮来等你要插到比较大马子的修了给。哟啊你嘛大马子的你今年今天要我怕路边。大山来大比较旁边皮皮来贴大马子的烂油了不。啊没路旁边泡泡一样比吧。大把大把标比着塞把门，阿妹呢？婆婆呢？阿阿是边娘边娘那边标你着了，大了阿里路里没钱嘛？哦嘛，阿妹啊边娘么这地路吧？边娘这大人地路到你妈妈铺，大山边车大比着，到一欧镇欧那欧镇北的，他妈是里头天里了不？老多他妈边里的大妈，他长老他妈老撇多了，大山来这院里又比着出哪个的？阿后面你阿的你阿妈他妈边里的暂时比着塞你了不？给这么便利的也绵绵几笔哦绵绵一批三嘛。啊你都来表你的了不就个来大山边晒着表笔记人的。用手大山表到笔着就是嘛暖一波了那边。就这里要了北笔有几来着这么便利的奥嘛骗你了哩。我把大佬看了那嘛我一太你的也别。就个来这么便利有没几来的。大山晒上弄啊老多啊便宜没见笔没。这么便利也就当来可以骗笔着一面你了呗。就都来哪里等比着右边那着右边嘛路里要来四年家边呀把皮打来没着把一生也不会见你啊来哩啊里着就过来冲山打印把在那边的听你啊宝边把一生也一起要到来路里要来恩开你恩来边啊过一啊来一年啊你领家比着恩西屋这领高贵的家来了就过来啊过一有别处啊宝啊过一把皮打来边啊把一生也啊这哭哭着这哭哭呗啊哭呗我装出来的我应该叫多了。就个来门那个啊刚一直个表给他说出生你了不当年被一毛别的来的。把一生人啊一包包就被逼着太你那里。就个来都拿我多了不把一生人把别的来吧。把一生人啊你眼里的面容你呢就个来劲。都起码来产业没有动物差他那里。那为了就个来来边压车来的就骗。那位看来的路看来比一张轮车多了。把一生人来唱一首妙感比着不是太有浪太你啊哩。啊你先把被乌巴达来一毛带来了。乌巴达啊这哭哭老板乌巴达。乌巴达来把一生人对掐几比着。噗多巴多巴。就等安安多拉比把一生人来乌巴达啊得得挂了某部门了。噗多来巴罗都来啊得几年比。啊噗唱一这老道情人就拉带巴没。都是比着没闹下巴那种。把一生下来，面容越一点呢，五把刀来接，拿到麦袋茶叶来比着，五把刀一时有，这两年小多少不？就个来将比着几年了，宝表。把一生下五把刀的苦苦面老里面了不？他为咩爸妈们老苦表？五把刀也面老，对起不得几年呢？俺们一张阿多就会要你比呗。一天到牛奶白了又比着，破了是有，哪个把俺们？阿里老表比着，把一生下第二个来，再就比着，亏价多少呗？就个来把一生人用别背他了，宝贝。我把他了一毛的，这两年省多了。啊，过一阵拉皮了，把一生人用来对车来对别了，宝。就是拿了把一生人啊，产业到底收了，产业在这第一个嘛，都稳不皮了，到底天哪呗。年年要把一生人啊，过赚你一用多皮了，产业都没有到开地来的。拿到一毛到没收皮，那没有太有多了。就个了，一毛的生产人对对于两小段里的，我把他也拿走，没几米了，宝。啊，婆说的不对嘞，都那面把生意来说了，身上泥米，
ဒီချက်ကတော့ကျုပ်နောက်ထပ်ဖော်ပြရမယ်ဗဟေတိတစ်ခုပေါ့ဗျာကျွန်တော်ခြံထဲကနေအခုတင်ဆက်ပေးခဲ့တဲ့ဇလန်းလေးကတော့စာရေးဆရာအကဆော်ရေးသားထားတဲ့စုံထီဥပါတာနဲ့စည်ရင်တစ်ခွက်စမ်းတုပ်တစ်ခွက်ဆိုတဲ့ဇလန်းလေးပဲဖြစ်ပါတယ်ခင်ဗျာနောက်ထပ်လည်းဘလို့စိတ်ဝင်စားပွဲကောင်းတဲ့အကြောင်းအရာတွေကိုထုတ်လွှင့်တင်ဆက်ပေးမယ်ဆိုတာစောင့်မျှော်ခန်းစားနားဆင်အားပေးကြပါအောင်ခင်ဗျာနားဆင်အားပေးကြတဲ့ပရိသတ်များအားလုံးကိုလည်းအထူးပဲကျေးဇူးတင်ရှိပါတယ်ခင်ဗျာ